ఈరోజు అమేజింగ్ ఉండబోతుంది, ఎందుకంటే నాకు చాలా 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 ఇష్టమైంది. వన్ ఆఫ్ మై ఫేవరెట్ థింగ్ అండ్ వన్ ఆఫ్ ద బెస్ట్ పాజిటివ్ ఎనర్జీతో కూడిన ఒక ప్యాకేజ్ని నేను అన్బాక్స్ చేయబోతున్నాను. సో వెల్కమ్ టు Amala Diaries. వీడియోస్ నచ్చితే డూ లైక్ అండ్ షేర్, సబ్స్క్రైబ్ టు మై ఛానల్. అండ్ ఈ వీడియోలో నేను అన్బాక్సింగ్ చేసేది చూసిన తర్వాత మీకు ఏమనిపించింది అనేది వీడియో చూసి ఆపేయకుండా కమెంట్ కూడా చేస్తే ఐ విల్ బి మోస్ట్ హ్యాపీయెస్ట్ పర్సన్. సో వితౌట్ ఫర్దర్ డిలే లెట్స్ గెట్ ఇంటు ది వీడియో. ప్రెజెంట్ మనం అన్బాక్స్ చేయబోతుంది నేచర్స్ మెలోడీ Aureole Tunes windchime. సో ఇది నాకు చాలా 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 నచ్చి అండ్ నాకు నేను గిఫ్ట్ ఇచ్చుకుంది. నాకు నేను ఎందుకు గిఫ్ట్ ఇచ్చుకున్నాను అనేది మీకు వీడియో చూసినప్పుడు అర్థమవుతుంది. దిస్ ఈజ్ వెరీ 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 స్పెషల్. నాకు చిన్నప్పటికెళ్ళి విండ్ బెల్స్ అంటే చాలా ఇష్టం. నాకు కొన్ని ఇయర్స్ బ్యాక్ నా ఫ్రెండ్స్ నా బర్త్డేకి గిఫ్ట్ ఇచ్చారు, రేఖా హేమ అని చెప్పేసి. సో అది మా ఇంట్లో ఉంది. అది విన్నప్పుడల్లా పాజిటివ్ ఎనర్జీ చాలా మంచిగా అనిపిస్తుంది. ఇవి ఇష్టపడడానికి, వీటి గురించి రీసెర్చ్ చేసి నేను తెలుసుకుని ఇంత హై బడ్జెట్ అయినా కొనడానికి వన్ అండ్ ఓన్లీ రీజన్ పాజిటివ్ ఎనర్జీ. ఎస్, లాస్ట్ ఒక 2 years నుంచి లైక్ నా ఏజ్ పెరిగే కొద్దీ ఐ రియలైజ్ లైఫ్లో మనకి పీస్ ఆఫ్ మైండ్ అనేది చాలా చాలా ఇంపార్టెంట్. లవ్, కేర్, ఎఫెక్షన్ అనేది చాలా అవసరం యాజ్ ఏ మనుషులుగా అని నేను అర్థం చేసుకున్నా. వీటి గురించి మనం చాలా వినుంటాం, కానీ లైక్ ఒక పర్సనల్గా మనం కొన్ని సిచ్యువేషన్ ఫేస్ చేసినప్పుడు వాటి విలువ ఎక్కువ తెలుస్తుంది. ఎస్పెషల్లీ పాజిటివ్ ఎనర్జీ అంటే ఏంటి, వీటన్నిటి గురించి. సో ఇవన్నీ నేను చెప్పను, బికాజ్ ఇది పర్సనల్ ఇంట్రెస్ట్ మీరు తీసుకోవాలి. అండ్ బై ది వే, దీని గురించి నేను కొనేటప్పుడు రీసెర్చ్ చేసినప్పుడు అన్బాక్సింగ్ వీడియోస్ చూస్తే ఏంటి దీనికి అన్బాక్సింగ్ వీడియోస్ చేస్తారా, అబ్బా జనాలు ఎలా తయారని అనుకున్నా. అండ్ ఫైనలీ నవ్ ఐఎమ్ డూయింగ్ అన్బాక్సింగ్ వీడియో ఫర్ దిస్ సేమ్ ప్రోడక్ట్. నేను దేని గురించి అయితే వీటికి కూడా ఉంటాయి అని అనుకున్నాను, దాని గురించే నేను చెయ్యాల్సి వస్తుంది. ఇది నేను ఆఫ్లైన్లో తీసుకున్నాను, ఆన్లైన్లో కొనలేదు. ఆన్లైన్లో అన్అవైలబుల్ ఉన్నాయి. అండ్ 5K ఆన్లైన్ 42 inchesది. అయితే ఇది 42 inches నేను తీసుకుంది. ఇంకా చిన్న సైజెస్లో కూడా ఉంటాయి, బట్ నాకు ఇది నేను అన్ని ఆలోచించి 42 inches తీసుకున్నాను. 42 inchesది ఆన్లైన్లో 5K ఉంది. లింక్స్ పెడతాను, ఎప్పుడైనా అవి దొరికినప్పుడు మీకు కొనుక్కోవాలనిపించినప్పుడు కొనుక్కోండి. అండ్ బై ది వే, దిస్ ఇస్ నాట్ ఎనీ పేడ్ ఆర్ ప్రమోషనల్ ఆర్ కొలాబరేషన్, ఏది కాదు. నేను కొనుక్కున్నాను, నాకు నచ్చింది. దీని గురించి కొంతమందికి తెలిస్తే బాగుంటుంది అని అనుకున్నాను, కాబట్టి మీకు కూడా చూడొచ్చు. అంటే లైక్ నాకు నేను గిఫ్ట్ ఇచ్చుకున్న ఒక వస్తువు ఎందుకు స్పెషల్ అనేది చెప్పడం కోసం మాత్రమే. బాక్స్ వచ్చేసి ఇలా ఉంటుంది. ఓకే, అయితే ఇది నేను ఆఫ్లైన్లో కొన్నాను, శిల్పారామంలో కొన్నాను. ప్రైస్ చెప్తాను. దానికన్నా ముందు ఇది ఏంటంటే న్యాచురల్గా మ్యూజిక్ని ప్రొడ్యూస్ చేస్తుంది అండ్ ఇది పాజిటివ్ ఎనర్జీ ఇస్తుంది. సో మీకే అర్థమవుతుంది కొద్దిసేపులో. ఇది హార్మోనికల్లీ ట్యూన్డ్ అండ్ అంతేకాకుండా గార్డెన్లో పెట్టుకోవచ్చు. మ్యాజికల్ మ్యూజిక్ వస్తుంది అండ్ సూపర్గా, అంటే క్వాలిటీ పరంగా చాలా బాగుంటుంది. అండ్ ఇది ఎస్ హుక్, అంటే ఈ షేప్ హుక్లో వస్తుంది అనమాట. డబ్బా పైన ఉన్నవి మీకు చెప్తున్నాను ఇన్ఫర్మేషన్. అండ్ అంతేకాకుండా మనం సపరేట్ పార్ట్స్ లాగా వచ్చేస్తుంటే అసెంబుల్ చేసుకునే అవసరం లేదు, డైరెక్ట్ అన్ని పెట్టేసి ఇస్తూ ఉంటారు. సో దిస్ ఇస్ మేడ్ ఇన్ చైనా. వీళ్ళ పేజెస్ కూడా ఉన్నాయి ఇక్కడ చూడండి. మీకు దీని గురించి ఇంకా తెలుసుకోవాలనుకుంటే, ఎందుకంటే నేను ఏదైనా కొనుక్కునేప్పుడు చాలా రీసెర్చ్ చేస్తాను. ఈ మధ్య కాలంలో చేస్తాను. ఒకప్పుడు ఎలా పడితే అలా కొనుక్కుని డబ్బులు వేస్ట్ చేసేదాన్ని, కానీ ఇప్పుడైతే అవసరమైనవే కొనుక్కోవాలనుకుంటున్నా. అసలు ఇదేంటి, నాకేమి యూజ్ ఉంటుంది అనేది అన్ని తెలుసుకుంటున్నాను. సో నాకు నేను గిఫ్ట్ ఇచ్చుకున్నా, చాలా చాలా ఇయర్స్ తర్వాత నాకు నేను గిఫ్ట్ ఇచ్చుకున్నాను. అండ్ కొంచెం ఎక్స్పెన్సివ్ది కూడా. సో ఇక్కడ ఏం రాశారంటే నేచర్ మెలోడీ ఎందుకు తీసుకోవాలి, వైట్ ఈస్ బెస్ట్ చాయిస్ అనేది ఇవ్వడం జరిగింది. ప్రీమియర్ క్వాలిటీ అండ్ మంచి మెలోడీ అండ్ వెదర్ ఎలా ఉన్నా కూడా ఇది పాడవకుండా ప్రొటెక్షన్ అన్నీ మెయింటైన్ చేశారు. సో వితౌట్ ఫర్దర్ డిలే లెట్స్ ఓపెన్ దిస్. చేసేద్దామా? 3 కౌంట్ చేయండి, మీరు కూడా చూస్తూనే ఉంటారా. అండ్ నాతో పాటు మీరు కూడా కౌంట్ చేయండి. వీడియోస్ నచ్చితే డూ లైక్ అండ్ షేర్, సబ్స్క్రైబ్. 3, మీరు కౌంట్ చేయట్లేదు, కౌంట్ చేయాలి. ఓకే, 3, 2, 1, here we go. మీకు అస్సలు అర్థం కాదు ఇలా చూపిస్తే. చూడండి, మై ఫేవరెట్ వన్, వెరీ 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 స్పెషల్ వన్. ఐఎమ్ లవింగ్ దిస్. దీని గురించి చెప్తా. చాలా బరువు ఉంది, చాలా చాలా బరువు ఉంది ఇది. ఓకే, నేను ఇంకా అంటే దీన్ని ఓపెన్ చేసి చూశాను. మా మమ్మీకి చాలా బాగా నచ్చింది, మా చెల్లికి పిచ్చి పిచ్చిగా నచ్చింది. అండ్ నేను కొనుక్కున్నానని వన్ ఆఫ్ ది ఫ్రెండ్ శ్రీకాంత్ అనే అతను, అంటే తను కూడా కొనుక్కున్నాడు. అండ్ మా చెల్లి చూపించినప్పుడు మా చెల్లి వాళ్ళ ఫ్రెండ్స్ కూడా కొనుక్కోవడానికి దే ఆర్ సో ఇంట్రెస్టెడ్. సో ఇప్పుడు మీరు చూసినది మీరు కూడా కొనుక్కుంటారేమో. మీకు కూడా నచ్చితే లెట్ మీ నో ఇన్ ది కామెంట్ సెక్షన్. ఇవి అల్యూమినియంతో చేసిన థింగ్. అన్బాక్సింగ్ అంటే ప్రశాంతంగా చేయాలి, కానీ ఓకే ఓకే. సో ఫస్ట్ ఈ ఎస్ హుక్ దగ్గరది తీసేద్దాం. ఓ
ఎలా తీయాలి? సౌండ్ వచ్చేస్తుంది కదా చాలా. ఓకే, దిస్ ఈజ్ ఓకే, వీటిని పట్టుకుంటా సౌండ్ రాకుండా. ఓకే, దిస్ ఈజ్ ఎస్ హూక్, ఎస్ షేప్లో ఉంటుంది. ఇది ఆల్రెడీ పెట్టేసే వస్తుందని మీకు చెప్పాను కదా, ఇవి థ్రెడ్స్తో ఉంది. ఇది ఎందుకు ఇంత కాస్ట్ అనేది కూడా చెప్తాను. ఫస్ట్ వీటిని పీకాలి నేను. ఓకే, ఇక్కడ దానికన్నా ముందు వీటిని ఎక్స్ప్లెయిన్ చేస్తా, బికాజ్ దీని సౌండ్ మీకు ప్రశాంతంగా వినిపించాలనుకున్నా. ఓకే, మీకు ఇక్కడ నుంచి కనిపిస్తాయి. 1 2 3 4 5 6 ఇట్లాంటి ట్యూబ్స్ లాంటివి ఉంటాయి. బ్లాక్ కలర్ తీసుకున్న, రోజ్ గోల్డ్ ఉంటుంది, బ్రౌన్ ఉంటుంది, డిఫరెంట్ షేడ్స్ కూడా మీకు దొరుకుతాయి. రోజ్ గోల్డ్ కూడా నాకు చాలా బాగా నచ్చింది, బట్ ఎందుకు బ్లాక్ తీసుకున్నాను నేను అంటే, ఇప్పుడు ప్రజెంట్ ఉండే ఇల్లుని కాదు, తర్వాత నేను ఏదైనా కొనుక్కున్నా ఆ ఇంట్లో ఎలా ఉండాలి అనేది నేను ఇప్పటి నుంచే కొనే చిన్న ఐటెం పైన అనుకుంటున్నాను అనమాట. చాలా బరువు ఉన్నాయి. ఇలాంటివి 6 ఉన్నాయి. అండ్ ఇక్కడ మధ్యలో ఒక రింగ్ ఉంది. వెయిట్, ఇది చెక్కతో లాగా ఉంటుంది అన్నమాట. అండ్ ద ఫైనల్ వన్, టడా! ఓకే, ఫస్ట్ దీని మ్యూజిక్, దీని సౌండ్ వినిపించేదానికన్నా ముందు ఇది నేను ఎందుకు కొనుక్కోవడానికి రీజన్ అంటే పాజిటివ్ ఎనర్జీ కోసం. నాకు ఇలాంటివి చాలా ఇష్టం. అండ్ ఈ సౌండ్ విన్నప్పుడు నా బాడీలో హెడ్ దగ్గరికి వెళ్ళి పాదం దాకా లైక్ ఒక వైబ్రేషన్ వచ్చింది. అది మీకు వీడియోలో అర్థమవుతుందో లేదో నాకైతే తెలీదు, బట్ ఐ ట్రై టు రికార్డ్ దిస్ సౌండ్. ఇది న్యాచురల్గా మ్యూజిక్ని ప్రొడ్యూస్ చేస్తుంది. అంటే బేసిక్గా మనకి ఇలాంటి విండ్ బెల్స్ చాలా ఉంటాయి, 150 కూడా దొరుకుతాయి. కాకపోతే ఇవి అలాంటివి కాదండి. ఇది కొంచెం ఇన్ని డబ్బులు ఖర్చు పెట్టడానికి గల రీజన్ ఏంటంటే అవి సౌండ్ మాత్రమే వస్తాయి, ఇది మ్యూజిక్ వస్తుంది. దీంట్లో సి టైప్ ఏవో ఉన్నాయి, వాటి పేర్లు నేను డిస్క్రిప్షన్లో అండ్ ఆల్సో స్క్రీన్ పైన పెట్టడానికి ట్రై చేస్తాను. ఇది ఇంత పెద్దగా ఉంది, వీడియోలో కూడా మొత్తం చూపించలేకపోతుంది ఎట్ ఎ టైం. సో ఇది గాలికి మన బాల్కనీ ఆర్ గార్డెన్లో పెట్టినప్పుడు గాలికి దీనివల్ల వచ్చే సౌండ్ ఎలా ఉంటుందంటే ఇట్స్ లైక్ మ్యూజిక్, పియానో, గిటార్ అండ్ కీబోర్డ్ వీటిని అన్నిటిని ప్లే చేసినట్టు ఉంటుంది. ఇప్పుడు గాలి కూగకపోయినా బట్ స్టిల్ ఇట్ ఈస్ కమింగ్ దట్ మ్యాజికల్ సౌండ్స్. నేను సైలెంట్గా ఉండి సౌండ్ మీకు వినిపిస్తాను. చేయి చాలా బరువుగా ఉంది, మోయలేకపోతున్నా. అసలు బేసిక్గా ఎన్ని ఇలాంటి ట్యూబ్స్ ఉండాలి, 6 or 8 ఉండాలన్నమాట. బ్యాంబూ అయితే 2 or 3 అట్లా ఉంటాయి అనమాట. ఇది అంత పెద్ద స్టోరీ, అవన్నీ నేను ఇప్పుడు ఈ వీడియోలో చెప్పడం చాలా కష్టం. దిస్ ఈజ్ ఓన్లీ అన్బాక్సింగ్ వీడియో కాబట్టి దీని గురించి మాత్రమే చెప్పడానికి ట్రై చేశా. అండ్ ఐఎమ్ రియల్లీ లవింగ్ అండ్ ఐఎమ్ సో ప్రౌడ్ ఆఫ్ మై సెల్ఫ్. నేను నా జీవితంలో ఒక మంచి గిఫ్ట్ ఇచ్చుకున్నానంటే అది ఇదే అంటే అర్థం చేసుకోండి. నాకు అది అంత నచ్చింది. నా దగ్గర ఎన్ని గిఫ్ట్స్ ఉన్నా, ఎవరు ఎన్ని గిఫ్ట్స్ ఇచ్చినా వాటన్నిటిని డామినేట్ చేసేసింది. మీరు కూడా మీకు ఇష్టమైన వాళ్ళకి ఆర్ ఎల్స్ ఎవరైనా హూ రియల్లీ లవ్స్ నేచర్ ఆర్ మ్యూజిక్ ఇట్లాంటి కైండ్ ఆఫ్ పర్సనాలిటీస్ ఉండే పీపుల్ ఉంటారు కదా, సో వాళ్ళకి ఇలాంటివి చాలా బాగా నచ్చుతాయి. యూ కెన్ గిఫ్ట్ అండ్ ఇది చాలా వర్త్ ఇట్ కూడా, ఎప్పటికీ ఉండిపోతుంది. ఐ లవ్ యూ. రియల్గా దీని సౌండ్ వేరేలాగా వస్తుంది, చాలా చాలా ప్రశాంతంగా. బట్ ఇది వీడియోలో నేను రికార్డ్ చేయడానికి చాలా ట్రై చేశాను అండ్ ఐ డోంట్ నో అది ఎలా వచ్చింది అనేది. మీకు ఇది నచ్చిందని అనుకుంటున్నాను. ఒకవేళ నచ్చితే అండ్ ఈ సౌండ్ విన్నప్పుడు మీకు ఎలా అనిపించింది అనేది చెప్పండి. అండ్ థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో. లవ్ యూ ఆల్. బాయ్.